มื้อนี้แม่ก็มาล้อมรั้วแปลงผักเด้อจ้า สิได้ปลูกผักแล้วทุกคน แม่ก็หาวัสดุทุกบ้านน่ะนะจ้า มาเฮ็ดมาล้อมนะจ้า อันนี้ก็เป็นแผงลอยขายไก่เด้อจ้า ขายไก่บ่ได้ขายแล้วก็เลยเอามาล้อมแปลงผักเด้อจ้า แล้วก็มีป้ายไวนิลนะจ้า ที่ว่าเขาเอามาถิ่มไว้เป็นป้ายโฆษณาแหน่ ป้ายติดประชาสัมพันธ์อิหยังเนี่ยจ้า มันยังดีอยู่ก็เลยเอามาล้อมกันไปนะจ้า ให้มันเต็มๆ บ่ได้ซื้อเด้อจ้า ทุกอย่างนี่อยู่บ้านนะจ้า ไม้ไผ่อิหยังนี่ก็มีอยู่บ้านนะจ้า แล้วก็ไอ้นี่เป็นลวด เป็นลวดที่เขาเอาล้อมแพะนะจ้า แพะก็บ่ได้เลี้ยงแล้ว เพิ่นก็เลยให้แกะเอามาล้อมนะจ้า อันนี้ก็เฮ็ดอยู่ดีๆ ก็มีคนน้อยมาซอยนะจ้า ซอยแม่หรือซอยยุงนะจ้า รองเท้าก็ขาด โอ้ยเนาะ นะจ้า เฮ็ดกันอยู่สองคนแม่ลูกจ้า เฮ็ดมาได้ 2 อาทิตย์นะจ้า กว่าจะแล้ว ก็ทุกอย่างมันบ่ง่ายนะจ้า ก็เป็นกำลังใจให้ทุกคนเด้อจ้า ที่กำลังสู้อยู่ เฮ็ดอิหยังที่เฮาเฮ็ดได้แล้วเฮาภูมิใจนะจ้า อันนี้แล้วแล้วนะจ้า แล้วล่ะเด้อจ้าทุกคน รอชมผักเด้อจ้า